주님의 우주같은 사랑에는 미치지 못하겠지만, 신부들은 말로 다 할 수 없을 만큼 주님을 사랑합니다. 그렇습니다. 주님을 미친듯이 사랑하기에 아침부터 저녁까지 한밤중에도 그저 주님을 갈망하고 있습니다. 낮게 깔린 회색빛 구름이 하늘을 온통 덮은 것처럼 세상은 어두워질 대로 어두워졌습니다. 죄악들이 공중의 입자처럼 떠다니며 세상을 오염시킵니다. 오늘 당장 주님께서 오셔서 심판을 하신다 해도 전혀 이상할 것이 없는 악한 시대입니다. 비열한 자들이 마크에서 악을 도모의하고 악마와 은밀하게 거래를 합니다. 교회문을 닫게 만들고 배후에서 기득거립니다. 주께서는 아십니다. 신부들의 신음소리, 기도소리, 애통해하며 눈물을 흘린 숱한 날들을 아십니다. 악한 세상을 보고 굴복하지 않으며 비탄해하는 모습에도 비웃는 세상입니다. 고난을 껴안고 애통하는 모습이 오히려 멸시받는 시대입니다. 세상의 방식과 역설적인 팔복은 천국의 법칙입니다. 주님을 기다린다는 이유로 경멸받는 자들을 건져 주소서 오랜 기간 기다려온 이들을 기억하소서 인자한 얼굴을 찾았지만 헛수고였고 기대어 올 어깨도 찾지 못했습니다. 기도의 응답을 받지 못한 이유를 떠올리느라 많은 이들이 고통을 당합니다. 그럼에도 불구하고 주님을 사랑하는 마음을 놓치지 않으려고 애쓰습니다. 주님의 사랑이 그리워 밤새 뒤척입니다. 주님의 눈밖에 난 수많은 이유에도 불구하고 주님의 사랑이 여전하시기에 주님을 향한 갈망 하나로 버틉니다. 내가 말로 다할 수 없을 만큼 주님을 사랑하기에 주님의 은총을 구합니다. 성결과 은총 두 막대기를 세우고 목상의 노트마다 성결의 단어가 빠지지 않습니다. 아무도 아버지가 아는 것처럼 아들을 아는 이가 없고 아들이 아는 것처럼 아버지를 아는 이 없습니다. 주님께서는 이것을 혼자만 누리지 아니하시고 우리와 함께 나누시려고 고난을 당하셨고 다시 오실 것입니다. 주님 언제까지입니까 주의 백성이 지체되는 일로 낙담하지 않게 하시고 피곤한 자라도 주님께 가서 다시 힘을 얻어냅니다. 그러나 주님을 기다리는 이들이 막다른 골목에 이르지 않게 하소서 구름 타고 오시는 분을 위해 길을 깨끗게 하는 이들을 속히 구원하소서 오 주님 하늘 높이 날아오르소서 주님의 이름을 위하여 주의 영광으로 온 땅을 덮으소서 신부들의 펄럭이는 흰 옷으로 하늘을 가득하게 하소서 주님을 사랑하는 이들의 이름이 초대받은 명단에 있게 하소서 주의 백성을 궁유리 보소서 마라나타 주님의 이름은 명단에 가지고 있습니다. 주님의 이름을 enables 지춘을 down 다른sche番hin의 이름을 원하소서 주님의 이름을 능리와